మీరు ఎప్పుడైనా గమనించుంటే మనం స్నీజ్ చేసినప్పుడు తుమ్మినప్పుడు కళ్ళు మూసేస్తూ ఉంటాం. కానీ కొన్ని ఆన్లైన్ ట్రెండ్స్ నేను తుమ్మగలను కళ్ళు తెరిచి అన్న టైప్లో చేస్తూ ఉంటారు. ఇలాగన్నమాట ఈ అమ్మాయిలాగా. సో అప్పుడు ఇలా చేసినప్పుడు ఏమవుతుంది, ఇలాగే అవుతుంది, కంట్లో బ్లడ్ వచ్చేస్తుంది. ఎందుకలా అవుతుంది? రిఫ్లెక్స్ అండి. ఎప్పుడైనా మనం తుమ్మినప్పుడు గ్యారంటీ కళ్ళు మూసేసుకుంటాం. కానీ ఒకవేళ మూసుకోలేదు అంటే మన ప్రెషరు అనేది కంట్లోకి ఇలా ట్రాన్స్మిట్ అయ్యి వెంటనే అక్కడ ఏమొచ్చి బ్లడ్ వెసెస్ పగిలిపోతాయి అన్నమాట. దానివల్ల ఏం పెద్ద ప్రాబ్లం ఏమి ఉండదు, అదే రిజాల్వ్ అయిపోతుంది. కానీ చూడడానికి మాత్రం